প্রিয় ভিউয়ার্স, আমরা আছি এখন লকডাউন কালকে থাকি ঘোষণা করা অইছে, কিন্তু লকডাউনে গোবিন্দগঞ্জর মাছ বাজার আমরা দেখাইরাম আপনারারে। দেখউক্কা গোবিন্দগঞ্জর মাছ বাজার। যদিও সরকারের সাধারণ ছুটি আছে, সেই ছুটিতে মানুষের ভিড় ধরা নিষেধ আছে, কিন্তু সুনামগঞ্জ লকডাউনে আসলে কিভাবে গোবিন্দগঞ্জ বাজার চলের, আপনারা দেখউক্কা বাজারের অবস্থা কি। হ্যাঁ, গোবিন্দগঞ্জ মাছ বাজার, ঐতিহ্যবাহী মাছ বাজার, অনেক বড় একটা বাজার। কিতা দিন যার? অত মাছ আনলায় ভাই, ইগুন বিকতো নায় নি? কষ্ট করি বিকে নি? কষ্ট করি চলি যাও, কিতা করবায়? তুমি তো বইতা পাররায়, অন্য মানুষ তো ব্যবসা বাণিজ্যর কুনু রাস্তাও পার না। তা খাও তুমি ঠান্ডা, খাইয়া মাথা ঠান্ডা করো। হ্যাঁ, কেনে বা, ব্যবসা তো চলের, মানুষ তো কম নায়, মানুষ কম আছে নি, ব্যবসা তো পুরাউ চলের। হ্যাঁ, কেনে? ও বা মুরব্বি বেটা, তুমার মাস্ক কই বা? না, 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 এগু তো এখন পর্যন্ত আর ডঙ্গর সময় রইছে না এগু। না, টেকা পাইতা নি, ব্যবসা করা টেকা পাইতা নি, ইলা প্রশ্ন করলে তুমারে তো পুলিশে ধরবো। আমরা তো অউ জিনিসটা, সরকারে মিলিয়ন মিলিয়ন টেকা লস করের তুমারে আমারে বাঁচাইবার লাগি। আর তুমি যদি কও মাস্ক পাইতায় কই, 10 টেকার মাস্ক এটা ব্যবসা ইবার করে। মাস্ক এটা তো 10 টেকা বা, তুমার নিজর সেইভর লাগি থাকতায়। কিতা বা, ভালা আছো তো? চলের নি ব্যবসা? কইছো নি আগে? তে যাও রে, আর কওয়া লাগতো না। এ তুই হর রে বা, তুই খালি বেড়াছেড়া করছ না আইয়া। হ্যাঁ। আপনারা দেখরা, কিতা বা মাছ চলের না নি? কুনু সুরত চলি যার নি? মাস্ক লাগাও। মাস্ক তুলিয়া রাখলায় এনে। চাচা, ভালা নি বা? খালি ফাঙ্গাস নি? চলের নি? জাতীয় মাছ ফাঙ্গাস। হ্যাঁ? মুরুগ চলের নি? কত করি কেজি? 100। তুমার মাস্ক কই? না, না, এগু না, এগু নাকরটা কই? হ্যাঁ? এগু কিতার লাগি রাখো তুমরা, আমি বুঝি না। এগু পুলিশ আইলে আর ক্যামেরা আইলে দেখাইবার লাগি নি? এগু তো না জানো, নিজর জানো নিরাপত্তার লাগি লাগাইতায়, তুমরা এগু লাগাও না। কিতা বা, ইতা খালি হুল মাছ দেখি। তুমরা ইতা এক জাতি মাস্ক পাইলায় কই, খালি খুচরা খুচরা। তা বানাইল নি? লইছো নি? ব্যবসার খবর কিতা? খারাপ। চাচা, ভালা নি রবো? এগু লাগাইয়া রাখো নি সব সময়? কিতার লাগি? ভাইরাসর লাগি নি? লগর এরা যে লাগাইন না, এই তো মাস্ক কই? হ্যাঁ? বাড়িত নি? বাড়িত থাকলে তো অইতো নায়, পুলিশে ধরিয়া নিবো। মাস্ক লাগাস না, কারণ কিতা? হ্যাঁ? হরিয়া তুই আইছস নি? ঠিক আছে, মাস্ক নাই? ঠিক আছে বেটাইন, সব টিনতে যাবো, রাখো মাস্ক। সব যাবো তা হোক, পুলিশ আইলে লাগাইবা, আর ক্যামেরা দেখলেও লাগাইও। ঠিক আছে? এগুলা মানে মাইর থাকি, মাইর খাইতে না করি। নিজর জান বাঁচানির চিন্তা নাই, হ্যাঁ? ঠিক আছে। ব্যবসা চলের নি বা? মোটামুটি চলের। চাচা, ভালা আছো? ইতা কত করি বেচরায় মাথারটা? না বা, ইতা তো কম বা। কমাইয়া বেচতায় বা। হ্যাঁ। চলের নি? মোটামুটি চলের নি না পুরাউ? হ্যাঁ? মোটামুটি চলের। আচ্ছা, যাই হোক, চললেও অইলো। তুমার মাছ নেওয়াটাও ভুল। তুমার মাস্ক কই, মাস্ক কই? না, না, মাস্ক, মাস্ক। এগু ডেয়ারা তুই রাখো, এগু ফিন্দা লাগতো নায়। এগু পুলিশ আইলে দেখাইও, যা আছে, বুঝছো নি? এর লাগি এগু রাখছো, এগু তো তুমার সেইভর লাগি রাখছো না, পুলিশর লাগি। হ্যাঁ, ঠিক আছে। যাই হোক, আপনারা দেখরা আমরা গোবিন্দগঞ্জ মাছ বাজার আছি, সুনামগঞ্জ, ছাতকর গোবিন্দগঞ্জ। আপনারা দেখউক্কা সিলেট সুনামগঞ্জ। চাচা, মাস্ক নাই আপনার? অগু? কই? এগু লাগাইতা বেটা নিজর সেইভর লাগি, এগু যেবো তাই তুই রাখো তোমরা, আমি বুঝি না কিতার লাগি। পুলিশ আইলে লাগাইতা করি না কিতা? কিতা রে মুরব্বি, মাস্ক নাই নি? কই? বার করো, বার করো, জলদি বার করো। জলদি বার করো। মাস্ক লাগাই না, হ্যাঁ? ঠিক আছে নি? চলে নি ব্যবসা? চাচা, কিতা বেটা দম বন্ধ অই যার নি? কষ্ট করিলে তো লাগাইতে অইবায়। না, লাগাইতে অইবায়, কারণ নিজর সেইভর লাগি লাগাইতে অইবায়, ঠিক আছে? এই, তুই যা, তুই কিতা করে করে আটস, এই? মাস্ক অয়, মাস্ক। যাবো। যাবো, রাখি দেও, ক্যামেরা আইলে আর পুলিশ আইলে বার করি, এমনে থাকুক ভিতরে। না, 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 ভিতরে থাকুক। ম্যাক্সিমাম 100-র মাঝে মনে হয় 80 জনর দেখলাম যাবো হারাইল। এগু তো নিজর জানর লাগি, নিজর জিনিস নিরাপত্তার লাগি, এগুলা আপনারা যাবো রাখলে তো লাভ অইতো না। কিতা কইতা ভাই, কও? কইরাম, সরকারে ওলা বাজেট করছে 150 কোটি, 200 কোটি, আমরা তো উপাসে মরি আল্লাহ। বাজেট করছে, যারা ব্যবসা করে এরা পাইতা নায় তো। আমরা ব্যবসা করলাম তো। ও তো কাঁচামালর ব্যবসা আপনারা কররা, এটা তো অন্য মানুষ যারা ব্যবসা করেন না, যারা ব্যবসা বন্ধ, সিএনজি বন্ধ, গাড়ি বন্ধ, দোকান বন্ধ, কাঁচামালর ব্যবসায়ী তারা তো কম বেশি ব্যবসা চলের। আমরা 500 কোটি মানুষ লাগাই দিয়ে 1000 টাকা মাজন দিয়ে বেচতে পারলাম না। ও তো বেচিয়া, বাকি আনিয়া যা বেচিয়া, যা অইবো খাইলিবায়। মাজন দিয়ে দিবায় না। সপ্তাহ পরে একদিন বাজার করতাম। চাচা, কিতা রো? ইগু কই মাস্ক? আছে নি? আচ্ছা রে পুত, লাগাই দেও কষ্ট করি। ইগু বেটা নিজর জানর লাগি বেটা। তুমি যাবো তুইলে তো অইতো নায়। লাগাইয়া বউ, কত তো মানুষ আইবো। চাচা, ভালা নি রবো? কিতা বা? বড় ভাই সাব, মাস্ক নাই? পড়ি গেছে নি? আচ্ছা, এখন লইলিও। আচ্ছা, আচ্ছা, ঠিক আছে। আমি এখন দিতাম নি? আচ্ছা, ব্যবসা কিলা চলের? খুবই খারাপ। কিতা করবা, এখন দেশর অবস্থা ভালা নায়, কুনু সুরত চলি যিতা আগে। কুনু সুরত চলাও যায় না, টাইমে আরো হকলতা কাবার অর না। মানে মাছ না বিকলেও এগুন নেওয়া নষ্ট করা লাগে। নষ্ট করা লাগে, নিজে খাওয়া। টাইমর ভিতরে তো, ঠিক আছে। কিতা রো মুরব্বি বেটা, তোমার মাস্ক কই বা? না, না, ওগু কই, নাকরটা কই মাস্ক? ভুলিয়া তুই যাচ্ছ। তুমি জানো না নি, দেশো এখন পুলিশে বাড়াই দেয়, দেশর পরিস্থিতি খারাপ। ভরি গেছে তো ধুইয়া দিলা না কালকে রাত্রে। তে তুমি অপেক্ষা করো, যদি আইন শৃঙ্খলা বাহিনী আয় তে কইবা এনে। এ, মাস্ক কই, মাস্ক কই? ইখান কই, ইখান? বাড়িত ফালাই আইছো। আচ্ছা, আমরা দেখাইয়া দিলাম, অখন ইটা দেখে রাখলে আইবো নে এরা। চাচা, কিতা রো, ভালা নি? মাস্ক কই অখান? জেবো আছে, জেবো। ইখান তুমার জানর নিরাপত্তার লাগি বেটা, ইখান জেবো কেনে? না, অভ্যাস করতে অইবো ভাই। এগু তো, এগু অখন যে অভ্যাস আইছে, এগু মনে কয়, এগু যতদিন বাঁচবায়, অতদিন এগু লাগানি লাগবো। কারণ ই রোগ হয়তো নিয়ন্ত্রণ অওয়ার কুনু সম্ভাবনা নাই। হয়তো সরকারে একটা আওতাধীন আনবো, কিন্তু মানুষ সেফ থাকতে অইবো সবসময়, এর লাগি এগু অভ্যাস করতে অইবো। এগু অভ্যাস করাটা ভালা। ও দেখো বেটা, ইখান লাগাইছো নি না? নাই নি? কত হুনতাম রে বা, আর কত হুনতাম কইছে, মনো নাই, মনো নাই। অয়। মাস্ক লাগাইছো নি? ইখান তো গামছা দেখি আত উছবার লাগি। লাগাইল থাকে নি? যেরা লাগায় না, এরা এই কলম, তোমরা কিতা লাগি? যেরা লাগায় না, এরারে কিতা করা যায়? ভালার লাগি তো তুমার তান লাগা ব্যবসায়ী, রোগটা যদি তার অইতে তো তুমার আইতো পারে। তো এর লাগি তো সবর সেইবর দরকার। কার গেছে আছে কইতাম পারবায় না। আমার গেছে থাকতো পারে তো, আমার গেছে যাইতো কি পারে আপনার গেছে? ইটা এমন একটা রোগ। না, মাফ করতা আমরা তো সবউ চাইরাম, আমরা যদি সেফ না থাকি, নিরাপদে না থাকি, আমরা যদি সরকারর নির্দেশ না মানি, অনেকে তো মাস্কর, এই খোলামে যাও। হারা জীবন মানতে অইবো। না, না, হারা জীবন মানতে, পানি খাইয়া বাঁচতে অইবো। পানি খাইয়া বাঁচতে অইবো। না, না, এগু তো সরকারে তো কিচ্ছু নাই। এগু সরকারে না, এগু অইলো গি আল্লায় করছইন, আল্লায় এই গজব দিছইন। ভাত তো একজনে দিত। তে তো খাইরায় তো ভাত। আল্লাহর কাছে তওবা করো, কোন গুনাহ করছো, গুনার কারণে আল্লাহ এত বড় গজব দিছে, তওবা করো, তওবা করো। আল্লাহর কাছে তওবা করো। আর হারা দিন খালি থাকমু আমরা বিলাসী আর রং তামশাত, আল্লাহর নাম লইতাম নায়। হ্যাঁ? হয়। এখন ভাত খাইতায় কিলা, এখন কইরায়, আগে বুঝছো না। এখন তো যে গজব আইছে, এরপর তো বাসাত একদিন নমাজ পড়ছো না মনে কয়, নমাজ পড়ো নি? পড়ছো নি না? পড়ছো নি? এটা ইসলাম বিরোধী গেল না মানে? পড়ছো নি? হ্যাঁ, মসজিদো যাইবার দেন নি? মসজিদো গিয়া মসজিদো গিয়া নামাজ পড়তায় না, এখন বাড়িত পড়তায়। না, না, মসজিদো, এটা মসজিদ, মসজিদ হইলো আল্লাহর ঘর, মসজিদো গিয়া ও, তোমরা বেশি বুঝো করি অইলো কি সমস্যা, বুঝছো নি? ওটা কারণে সমস্যা। বড় বড় আলিম উলামা অকলে ফতোয়া দিছইন, কিলা নমাজ পড়তায়। আর মহামারী যদি দেখা দেয়, তাইলে কিতা দিতায়? আমরা নবীর আমলো কিতা অইছিল, এগুলা তো হাদিস তো আছে। আমরা বাড়িত থাকি নমাজ আদায় করতাম, আমার কাছে ঠিক করলাম। যাই হোক, প্রিয় ভিউয়ার্স, আমরা ঐতিহ্যবাহী গোবিন্দগঞ্জর মাছ বাজার থাকি দেখাইলাম। আপনারা দেখলা যে এখানো মাঝে মাস্ক কে কয়জনে ব্যবহার করলা। আমরা এই বিষয়টা আপনারার গেছে উপস্থাপন করার চেষ্টা করছি। আশা করি আপনারা বুঝতা পারছইন। মাস্ক কই বা, মাস্ক কই? যাবো নি বা, করো চাই দেখি। আছে নি মাস্ক? লাগাও, লাগাও, জেবো রাখি দিও ইখান। কেউ জিকাইলে তো লাগাইও। তোমার তো নাই মাস্ক, কেউর নাই মাস্ক। আছে, সব জেবো, সব জেবো, সব মাস্ক জেবো। ও দেখো, ও দেখো ভাই সাহেব এখন ঢং করে, ও দেখছো? হ্যাঁ। না, খানির সময় ফাঁক করি খাইলিতায়, ফাঁক করি খাইলিও। হয়। যাই হোক, দেখি আপনার মাস্কটা আমার ভালা লাগে, দেখি। আপনার মাস্ক নাই নি? মাস্ক নাই? হাই? পাপ লাগি যাতে ফুল এটা করি দিও ভাই। তুই কালাম, কালাম, এটা লাগাইছো। বাংলা। তোর মাস্ক কই? মাস্ক ছাড়া আইয়া উপরে দুটি জিরে কিতার লাগি? এক কাম করো, এগুন না লাগাইয়া আপাতত ব্যবসা কয়দিন বন্ধ করি দেও। বাড়িত থাকো, নিরাপদে থাকবায়। যদি আপনার যদি করোনা ভাইরাস হয়, তাইলে ওইখান মনে করইন আপনার ফ্যামিলির যেরা আছইন, এরা সহ কোয়ারেন্টিনো 15 দিন লাগি যাইতে অইবো। তার লাগি খালি আপনে একা মরতা না, ফ্যামিলি মরবা। এর লাগি বন্ধ করিয়া বাড়িত থাকউক্কা, বুঝছইন? না, আর কওয়ার কিচ্ছু নাই। আপনারে যদি কইন আমি কইতাম, তাইলে হেরারে কে কইতো। আপনার তো নিয়ম আছিল বুঝাইতা সবরে, মাস্ক এরা ব্যবহার করে না। হ্যাঁ, মাস্ক বেচইন নি? তা আপনে বেচইন করি তো আপনে লাগাইরা না, মনে করেন আপনার দোকানো তো বেশি আছে, না, না লাগাইলে অইবো। হ্যাঁ। যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে দেখাইলাম গোবিন্দগঞ্জ বাজার থাকি একটা ভিডিও দিছি। আপনারা দেখলা যে ব্যবসায়ী অকল বা যারা মানুষ আছইন, মাস্ক লাগাইরা না, অনেকে ঢং কররা। এই বিষয়টা নিয়া অনেকে এখনো ঢং কররা। আমরা বুঝতাম পারলাম না আসলে মানুষ আসলে কিতা বুঝরা আর কিতা কররা। আমরা দুঃখিত, তবে তারপরেও আমরা কইমু যে আইন শৃঙ্খলা বাহিনী যারা আছইন তারা একটু পদক্ষেপ নেওয়ার লাগি। ঐতিহ্যবাহী গোবিন্দগঞ্জ বাজার, এটা মেইন রোডর লগে আছে। আপনারা দেখউক্কা, বাজার খোলা রাখার লাগি সরকার নির্দেশ দিছে, কিন্তু মাস্ক তারা ব্যবহার করছে না। তারা জানোর কোনো নিরাপত্তার লাগি তারা যে ব্যবস্থা করতো, এই ব্যবস্থাও তারা করেন না। দেখউক্কা, প্রত্যেকটা দোকানর দোকানদার অকলর কোনো মাস্ক লাগাইল নাই, তারার নিরাপত্তার লাগি কোনো প্রস্তুতি তারার নাই। কিন্তু এই জাগাত সরকারে মিলিয়ন মিলিয়ন টাকা লস করের মানুষ বাঁচাইবার লাগি, তারারে সুযোগ দেওয়া অইছে তারা ব্যবসা করতো, কিন্তু এই সুযোগ দেওয়ায় কিন্তু তারা আরো ক্ষতি করের। আপনারা এই বিষয়টা একটু মাথাত নেউক্কা। সিলেট সুনামগঞ্জ ছাতকর গোবিন্দগঞ্জ থাকি আমরা আছি। আজকে ছাতকর গোবিন্দগঞ্জ এবং সুনামগঞ্জ জেলা লকডাউন চলের। এই লকডাউনো আমরা একটা মাছ বাজার দেখাইলাম। আমরা আশা করমু সংশ্লিষ্ট দায়িত্বশীল যারা আছইন এই মাছ বাজারর দিকে লক্ষ্য করবা। তারা মাস্ক ব্যবহার কররা না, এরপরে ভিড়র মাঝে তারা আছইন, একটু ন্যূনতমও তারার সচেতনতা নাই কইলেও চলে। আপনারা তো অবশ্যই দেখলা, দেখানোর চেষ্টা করলাম। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আমরা চেষ্টা করমু অন্য কোনো সময় আবার অন্য কোনো ভিডিও দিবার লাগি। লগে থাকউক্কা, আমরা দেখি আজকে সুনামগঞ্জ জেলা থাকি কয়টা ভিডিও আপনারারে দেওয়া যায়। একটাউ দাবি, গোবিন্দগঞ্জ বাজারো যারা ব্যবসায়ী তারা কেউ মাস্ক ব্যবহার করে না। অনেকের পকেটো রাখি দিছইন, পুলিশ আইলে মাস্ক লাগাইবা, দেখাইবা, এমনে খুলিয়া রাখি দিন। আপনারা তো বুঝতা পারলা। লগে আছি আমি আমির হোসেন সাগর এবং আমাদের প্রতিনিধি আহমদ আলী। ধন্যবাদ সকলরে।